안녕하세요. 건강 맞춤입니다. 요즘 같은 건조한 날씨에 목이 자주 아프고 기침이 계속 나진 않으세요? 혹시 담배를 피우시거나 미세먼지 많은 곳에서 일하시나요? 그렇다면 더덕을 꼭 드셔야 합니다. 천연 폐 청소부라 불리는 더덕. 면역력 2배. 폐 건강을 지키는 더덕은 기관지를 보호해주며 소화 기능 개선과 노화 방지 효과까지 있는 천연 슈퍼푸드인데요. 하지만 더덕을 잘못 먹으면 오히려 건강에 독이 될 수도 있습니다. 더덕과 같이 먹으면 안 되는 음식 5가지와 더덕의 건강 효과를 극대화하는 섭취법 5가지까지 오늘 영상에서 모두 알려드릴게요. 끝까지 시청해주세요. 일부 더덕의 놀라운 효능 7가지. 1. 기관지 건강 및 기침 완화. 더덕은 오래전부터 약재로 사용된 천연 기관지 치료제입니다. 더덕의 풍부한 사포닌 성분이 기관지 점막을 튼튼하게 보호하고 염증을 줄여 기침, 가래, 천식, 기관지염 예방에 큰 도움이 됩니다. 특히 건조한 겨울철, 감기에 자주 걸리는 분들에게 꼭 필요한 음식입니다. 2. 면역력 강화와 감기 예방. 요즘 같은 시기에 감기 한 번 걸리면 오래가죠? 더덕에는 강력한 항산화 성분인 비타민C, 플라보노이드, 사포닌이 풍부해 면역력을 높여 감기, 독감, 바이러스 감염을 예방하는데 탁월합니다. 3. 폐 건강과 미세먼지 해독. 담배를 피우는 분들, 미세먼지가 많은 곳에서 생활하는 분들 주목해주세요. 더덕의 사포닌은 폐와 기관지 점막을 보호하고 미세먼지 속 유해물질을 배출하는 역할을 합니다. 흡연자의 폐 건강 개선에 효과적인 최고의 자연 해독제입니다. 사소화 촉진 및 장 건강 개선. 더덕은 소화를 돕는 식이섬유와 이눌린 성분이 풍부합니다. 장내 유익균을 증가시키고 변비를 예방하는 효과까지 있어요. 속이 더부룩하거나 소화가 잘 안 되는 분들에게 적극 추천합니다. 5. 혈액순환 및 심혈관 건강 개선. 더덕은 나쁜 콜레스테롤을 낮추고 혈관을 깨끗하게 유지하는 효과가 있습니다. 고혈압, 동맥 경화, 심근경색 예방에 좋습니다. 특히 중장년층 건강 관리에 더덕이 효과적입니다. 6. 간 건강 및 해독 효과. 술을 자주 드시는 분들과 간이 피곤한 분들에게 더덕이 딱입니다. 알코올 해독을 돕고 숙취 해소에도 효과적입니다. 7. 피부 건강 및 노화 방지. 더덕 속 플라보노이드와 항산화 물질이 피부를 탄력 있고 깨끗하게 유지시켜줍니다. 피부 건조증을 예방하고 주름과 노화를 방지하는 효과도 뛰어납니다. 2부 더덕 건강하게 먹는 법 5가지. 더덕을 아무렇게나 먹으면 영양분을 100% 흡수하지 못할 수도 있습니다. 오늘 소개해드릴 방법으로 드시면 더덕의 효능을 극대화하면서도 맛있게 즐길 수 있습니다. 각 방법마다 어떤 효능이 강화되는지까지 알려드릴 테니 끝까지 집중해주세요. 1. 더덕꿀청 기관지 보호 및 면역력 강화. 기관지 건강을 위해 더덕을 드신다면 꿀청을 꼭 만들어 드세요. 더덕을 꿀에 절이면 사포닌 성분이 안정적으로 유지되면서 흡수율이 증가하고 꿀이 더덕 특유의 씁쓸한 맛을 잡아줘 목 넘김도 좋아지고 흡수율도 높아집니다. 더덕 꿀청 만드는 법. 더덕을 깨끗이 씻고 껍질을 살짝 벗깁니다. 껍질에도 영양이 많으니 너무 깎지 마세요. 얇게 썰어 유리병에 차곡차곡 넣습니다. 꿀을 부어 더덕이 완전히 잠기도록 합니다. 실온에서 일주일간 숙성한 뒤 냉장 보관 후 섭취합니다. 섭취 방법. 기침이 심할 때 따뜻한 물에 1스푼 타서 마시기. 면역력 높이고 싶을 때 하루 1스푼씩 섭취. 기대 효과 기관지, 점막 보호, 감기 예방과 기침 완화, 면역력 강화. 2. 더덕 구이 혈액순환 및 폐 건강 개선. 더덕을 구워 먹으면 사포닌의 흡수율이 증가합니다. 특히 미세먼지로부터 폐를 보호하는 기능이 극대화됩니다. 더덕 구이 만드는 법. 더덕을 씻고 살짝 찢어줍니다. 꿀 2큰술, 간장 1큰술, 참기름 1큰술, 마늘 1작은술을 섞어 양념장을 만듭니다.
더덕에 양념을 골고루 바른 뒤 오븐 또는 팬에 구워줍니다. 중불에서 앞뒤로 노릇하게 구워주면 완성. 섭취 방법. 밥 반찬으로 먹으면 기력 회복에 좋습니다. 흡연자나 미세먼지 많은 곳에서 일하는 분들께 추천. 기대 효과 폐 속 미세먼지 해독, 혈액순환 촉진, 기력 회복. 3더덕차간 해독 및 숙취 해소. 더덕을 끓여 차로 마시면 해독 효과가 극대화됩니다. 간 건강에 좋은 성분들이 우러나와 알코올 해독에도 효과적이죠. 더덕차 만드는 법. 더덕을 씻고 얇게 썰어줍니다. 물 1에 더덕 10조각을 넣고 30분간 끓여줍니다. 기호에 따라 꿀이나 대추를 넣어 드시면 좋습니다. 섭취 방법. 술 마신 다음 날 아침 한 잔 마시면 숙취 해소에 탁월. 지방간, 간 기능 저하가 걱정되는 분들에게 추천. 기대 효과. 알코올 해독, 간 건강 개선, 혈압 안정. 4더덕 샐러드 장 건강 및 다이어트. 더덕을 생으로 먹으면 식이섬유가 살아있어 장 건강에 좋습니다. 저칼로리이면서 포만감이 커 다이어트에도 효과적이죠. 더덕 샐러드 만드는 법. 더덕을 얇게 채 썹니다. 양배추, 오이, 당근 등과 함께 섞습니다. 요거트 드레싱이나 유자청 드레싱을 뿌려줍니다. 섭취 방법. 변비가 있는 분들은 꾸준히 섭취하세요. 다이어트 중에도 건강한 영양 공급이 가능합니다. 기대 효과. 장 운동 활성화 변비 해소 다이어트 효과. 3부 더덕과 함께 먹으면 안 되는 음식 5가지. 1. 우유 소화불량 유발. 더덕 속 사포닌이 우유 단백질과 결합하면 소화장애를 유발할 수 있습니다. 특히 위장이 약한 분들은 설사나 복부 팽만감을 느낄 수 있어요. 대체 추천 더덕차를 마실 땐 꿀을 추가하세요. 2. 돼지고기 속 포화지방이 더덕의 사포닌 흡수를 방해합니다. 같이 먹으면 혈액순환 장애를 유발할 수 있어요. 대체 추천. 더덕과 닭고기는 궁합이 좋습니다. 3. 매운 음식 위장 자극. 더덕 자체가 위에 좋은 성분이 많지만 매운 음식과 함께 먹으면 위산 분비가 과도해져 속쓰림을 유발할 수 있습니다. 대체 추천. 순한 양념으로 더덕을 드세요. 4. 커피 미네랄 흡수 방해. 커피 속 카페인이 더덕의 미네랄 흡수를 방해합니다. 더덕의 건강 효과를 반감시키니 식사 후 1시간 뒤 커피를 마시는 것이 좋아요. 5. 감귤류 사포닌 흡수 저하. 비타민C가 풍부한 감귤류와 더덕을 같이 먹으면 사포닌 흡수율이 낮아져 건강 효과가 반감됩니다. 지금까지 더덕의 7가지 효능과 건강하게 먹는 방법 5가지, 그리고 함께 먹으면 안 되는 음식 5가지까지 알아봤습니다. 이제 더덕을 더 효과적으로 드실 수 있겠죠? 이제 더덕 제대로 알고 건강하게 드세요. 몸에 좋은 음식도 어떻게 먹느냐가 정말 중요합니다. 잘못된 조합으로 먹으면 효과가 떨어질 뿐만 아니라 오히려 건강에 나쁜 영향을 줄 수도 있다는 점 꼭 기억해 주세요. 오늘 배운 정보 가족과 친구들에게도 공유해 주세요. 혹시 주위에 기침이 잦거나 폐 건강이 걱정되는 분이 계신다면 이 영상을 꼭 보내주세요. 건강한 음식 제대로 알고 먹는 것이 가장 중요한 건강 습관입니다. 이런 건강 정보가 유익하셨다면 좋아요와 구독 눌러주시고 알림 설정도 잊지 마세요. 여러분의 건강을 지키기 위해 더 유익한 정보로 찾아오겠습니다. 끝까지 시청해주셔서 감사합니다. 그럼 다음 영상에서 만나요.